އަތޮޅުތަކުގެ ސިއްހީ ހިދުމަތް ފުޅާކުރުމަށް މީގެ ކުރީގެ ސަރުކާރުތަކުން ނުކުރައްވާ މިންވަރަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަން ހާމަވާ އެއް ހޮސްޕިޓަލަކީ، ނޫނު، ރާ، ބާ، ޅަވިޔަނި މި ހަތަރު އަތޮޅުގެ ރައްޔިތުންނަށް ގިނަ ހިދުމަތްތަކެއް ދެވަމުން ގެންދަވާ އުނގޫފާރު ރީޖަނަލް ހޮސްޕިޓަލުން މިހާރު އަންނަމުންދާ ކުރިއެރުމުން. އުނގޫފާރު ރީޖަނަލް ހޮސްޕިޓަލުން މި 5 އަހަރު ތެރޭގަ ގާއިމްކުރެވުނު މުހިއްމު ހިދުމަތްތަކަކީ، މިއަދު ރައްޔިތުންނަށް އެކަމުގެ ސަބަބުން މާލީ ގޮތުން ބޮޑު ލުޔެއް ލިބިގެންދިޔަ ހިދުމަތްތަކެއް. އެގޮތުން އެ ހޮސްޕިޓަލުން ފައްޓަވާފައިވާ ހިދުމަތްތަކުގެ ތެރޭގަ މެމޯގްރަފީ ހިދުމަތާ ސީޓީ ސްކޭންގެ ހިދުމަތް ހިމެނޭ. އަދި ދަތުގެ ފަރުވާޔާ އީއެންޓީގެ ހިދުމަތް ޒަމާނީ ވަސީލަތްތަކާއެކު ވަނީ ފުޅާކޮށްފަ. މީގެ އިތުރުން ވެސް އުނގޫފާރު ހޮސްޕިޓަލުން އިތުރު ހިދުމަތްތައް އަލަށް ފެށުމަށް ގެންދަނީ ތައްޔާރުވަމުން. އެގޮތުން އެމްއާރްއައިގެ ހިދުމަތް ފެށުމަށް އިދާރީ ގޮތުން ކުރަންޖެހޭ ކަންކަން އަންނަނީ ކުރަމުން. މީގެ އިތުރުން ކާޑިއޮލޮޖިސްޓްގެ ހިދުމަތް ފެށުމަށް ބޭނުންވާ މަސައްކަތް ވެސް އެ ހޮސްޕިޓަލުން އަންނަނީ ކުރަމުން. އަދި ޓްރޯމާ ސާޖަރީގެ ހިދުމަތް ފެށުމަށް ބޭނުންވާ ވަސީލަތްތައް ހޯދުމުގެ މަސައްކަތް ކުރިއަށް ދާއިރު، ލެޕްރޯސްކޮޕިކް ސާޖަރީގެ ހިދުމަތް ފެށުމަށް ވާންޖެހޭ އިދާރީ މަސައްކަތްތައް ކުރަމުންދާކަމަށް އެ ހޮސްޕިޓަލުގެ ޑެޕިއުޓީ ސީއީއޯ އާދަމް މާހިރު ވިދާޅުވި. މި ހިދުމަތްތަކާ އެކީގަ ހަގީގަތުގަ މި 5 އަހަރު ދުވަހުގެ ތެރޭގަ އުނގޫފާރު ރީޖަނަލް ހޮސްޕިޓަލުގެ ހިދުމަތުގެ ދާއިރާއަށް ވަރަށް ބޮޑު، ވަރަށް ހެޔޮ ބަދަލުތަކެއް ފެނިގެން ދާނެ. ހަމައެކަނި އުނގޫފާރު ރީޖަނަލް ހޮސްޕިޓަލެއް ނޫން، އަޅުގަނޑުމެންގެ މި ހުރީކީ އަތޮޅު ތެރޭގަ ހިދުމަތްދޭ ސިއްހީ މަރުކަޒުތައް، ރާ އަތޮޅުގަ ހުރިހާ ސިއްހީ ހިދުމަތް، ސިއްހީ މަރުކަޒުތައް ވެސް އެއީ މި ހޮސްޕިޓަލުގެ ދަށުން ބެލެހެއްޓޭ ތަނަކަށް ވެގެން ދާއިރުގަ، އޭގެ ތެރޭގަ މި 24 ގަޑިއިރު ހިދުމަތްދޭ ސިއްހީ މަރުކަޒުތަކުގެ ތެރޭގަ ހިމެނޭ ހަ ސިއްހީ މަރުކަޒަށް ބޭނުންވާ ކުޑަކުދިންގެ ޑޮކްޓަރު ހޯދުމުގެ މަސައްކަތް އަޅުގަނޑު އެބަ ކުރެވޭ. އިރާދަކުރައްވައިގެން ކުރިއަށް މި މަހުގެ ފަހުކޮޅާ ހަމަޔަށް ދާއިރު އަޅުގަނޑަށް އުއްމީދު ކުރެވޭ، ހުރިހާ ރަށަކަށް، މިދެންނެވި 24 ގަޑިއިރު ހިދުމަތްދޭ ހުރިހާ ރަށަކަށް އަޅުގަނޑުމެންނަށް ކުޑަކުދިންގެ ޑޮކްޓަރުގެ ހިދުމަތް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް. މި ހިދުމަތްތަކުގެ އިތުރަށް އެ ހޮސްޕިޓަލުން އެންމެ އަވަހަށް ވަކިން ކްލިނިކެއް ހަދައިގެން ދެއްވަން ފައްޓަވާނެ ދެ ހިދުމަތަކީ މެންޓަލް ހެލްތް ކެއާ، ނަފްސާނީ ބަލިތަކުގެ ހިދުމަތާ، ދަރިމައިނުވުމުގެ ހިދުމަތް. މި ދެ ހިދުމަތުގެ ތެރެއިން ނަފްސާނީ ބަލިތަކަށް ފަރުވާ ދިނުމަށް ހަދާ ކްލިނިކްގެ މަސައްކަތް މިހާރު ނިމިފަވާއިރު، އެ ހިދުމަތް މި މަހުގެ 15ގެ ފެށުމަށް ގެންދަނީ ތައްޔާރުވަމުން. މި ވޭތުވެދިޔަ 4 އަހަރު ކުރިއަށް ބަލާނަމަ ގިނަ ހިދުމަތްތަކެއް ދެވަމުން ގެންދެވި ނަމަވެސް، ޒަމާނީ އެކަށޭނެ ވަސީލަތްތަކެއް ނެތުމަކީ ހިދުމަތް ދެއްވުމުން އޮތް އެންމެ ބޮޑު އެއް ދަތިކަން. ލެވެލް 3ގެ ހޮސްޕިޓަލަކުން ދެއްވާ ހުރިހާ ހިދުމަތެއްހެން މި ހޮސްޕިޓަލުން ލިބެމުން އަންނައިރު، މި ހޮސްޕިޓަލް ޓާޝަރީ ފެންވަރަށް ތަރައްގީ ކުރުމަކީ ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް އަމާޒު. ސަރުކާރުގެ ސިއްހީ ސިޔާސަތާ އެއްގޮތަށް އުނގޫފާރު ހޮސްޕިޓަލުގެ ހިދުމަތް ފުޅާކުރުމަށް ގިނަ މަސައްކަތްތަކެއް މީގެ ކުރިން ވަނީ ކުރެވިފަ. އެހެންނަމަވެސް، ޒަމާނީ ވަސީލަތްތަކާއެކު މި ހިދުމަތްތައް މިހާރު ފުޅާކުރެވިފަވާއިރުގަ، އާ ހިދުމަތްތައް ފެށުމަށް އެ ހޮސްޕިޓަލުން ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާކަމަށް އެ ހޮސްޕިޓަލުން ވިދާޅުވޭ. މީގެ އިތުރުން އެ ހޮސްޕިޓަލުން ރާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 14 ރަށުގެ ސިއްހީ މަރުކަޒުގެ ހިދުމަތް ފުޅާކުރުމަށްވެސް ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާކަމަށް އެ ހޮސްޕިޓަލުން ވިދާޅުވޭ. މުހައްމަދު ނައުރީފް، ޕީއެސްއެމް ނިއުސް.